군 복무 규정 위반으로 무리를 일으킨 세븐의 연인 배우 박한별이 근황을 전했습니다. 한 핸드백 브랜드의 모델로 활동 중인 박한별은 최근 뉴욕 현지에서 패션 화보를 촬영했는데요. 박한별의 뉴욕 패션 화보 스틸컷 여러 장이 공개돼 이목을 끌었습니다. 공개된 사진 속 박한별은 독특한 곱슬머리에 분홍색 립스틱을 발라 세련되면서도 청순한 느낌을 선보였는데요. 박한별의 근황을 접한 네티즌들은 세븐의 여자친구는 잘 지내고 있구나 사진 속 밝은 모습이 보기 좋다 등의 반응을 보였습니다.